ตลาดอินโดจีน จังหวัดมุกดาหารพี่น้อง ทีมงานเฮามื้อนี้มาเที่ยว มาหาซื้อของพี่น้อง สินค้าเพิ่นก็สิเป็นของฝาก ข้าวต้มขนม อาหารทะเลก็มีเด้พี่น้อง อาหารทะเลก็มีเนาะ แบบนี้อาหารทะเลแห้ง แล้วก็แห้ง ก็มี เนื้อสดๆ ตรงตลาดพร้อม อาหารทะเลนี่มาจากไสบุ เวียดนามเด้เนาะ โอ้ ส่วนหลายมันมาจากเวียดนาม อ๋อ มาจากประเทศเวียดนามพี่น้อง มาจากเวียดนาม ของพวกนี้มาจากจีน อันนี้เด้ พวกงานสาน งานจักสานสิมาจากไสเนาะ แถวนิคม แถวนี้ อ๋อ แถวบ้านเฮา มันมีหมู่บ้านแถวนิคมคำสร้อยแถวนี่นะ บ่แม่นงานนำเข้าดอกติ บ่แม่นงานนำเข้ามาจากต่างประเทศดอกติ มาจากจีน มาเดิน มาชม มาย่างพี่น้อง เป็นตาย่างอยู่ แต่ว่าเดี๋ยวนี้มันก็ฮ้อนจักหน่อย แดด มันแดด มันฮ้อน คันแดดบดก็ไคอยู่ โอ้ย ท้องฟ้า ท้องฟ้างามคัก ทีมงานเฮากำลังซื้อกระเป๋าพี่น้อง เครื่องจักสาน อากาศเริ่มเย็นลง นักท่องเที่ยวกำลังมาพี่น้อง แต่ละร้านลุ่ม ก็ถือว่าของก็คือ ได้หรือยังคะ ได้กันทุกคนไป คือบ่ได้ บ่เอาบ่ เอาวันถือใจ ไปต่อ เพิ่นขายบ่แพง จ้ะ เอาดาว ไปให้มันสุดซะก่อน ไปหยัง เฮาก็จังกลับมา เพราะว่า จังว่าหั่นล่ะ จังมาเข้า ป๊าด คนลุ่มหยังล่ะพี่น้อง เขาเจ้าลุ่มหยังหลายแท้ ไป ทีมงานเฮา แต่ว่านักท่องเที่ยวเขาเจ้าย่างไปทางพุ้น เฮาย่างไป อู้ ฮ้อนคักพี่น้อง ฮ้อน ฮ้อน มื้อนี้คือฮ้อนคักแท้ แต่ว่าก็ดี แต่ว่าเฮาไปจักหน่อยมันก็บด เดี๋ยวก็บด เดี๋ยวก็แดด คันแม่นแดดเลยนี่แม่นคักพี่น้อง หมวก ฮ่ม หลายคัก อันนี้เสื้อผ้าสวยๆ กระเป๋าผ้า เอาหยัง เพิ่นหาหยัง แนวใส่ผม เฮากะเซามันก็ได้จ้ะ ยังสิได้ มาอุยุผมมีแล้วอย่างนี้ อุยุมีอยู่คู่กันอยู่ มีแต่เสื้อเขาอยู่เด้ ย่างไปมันสุดซะก่อนตั๊ว พู้นสุดอยู่ทาง สุดแล้วมันสิบ่ได้ลงในหั่นบ่ ลงในใต้ ข้างล่างทุกมื้อเขามี เขาบ่มีเด้ เขามีบ่ น้ำท่วม เขากำลัง เขาบ่ให้ลง เขาปรับปรุง แต่เก่ามันสิเป็นทางลงไป แต่ว่าเดี๋ยวนี้เขาเซา เขาเซาลงแล้ว เขาเซาลงข้างล่างแล้ว นี่เด้หนังสติ๊กดาว นี่ ได้แล้วบ่ ได้แล้วไปหนังสติ๊กดาว อันละจักบาทพ่อค้า จักบาทก่อ ลดได้จักบาท ลดได้จักบาท ลดได้ 20 บ่ เหลือ 25 ครับ ซาวหนึ่งซะ ซาวหนึ่งก็ได้ เหลือ 25 บาทเท่านั้น อยากได้อันนี้แม่งขาวๆ ที่ไหน ไปต่อพี่น้อง ทีมงานเก่าเฮานี่แหละพี่น้อง มาเที่ยว ตลาดอินโดจีน จังหวัดมุกดาหารเด้อพี่น้อง เพิ่นส่งให้ 50 บาทมื้อน่ะ นี่ ไอ้ตัวน้อยนี่ 60 แม่น สี่ 60 ค่ะ ตัวแบบนี้น่าจะมีสีดำเนาะ สีฟ้ามีบ่นี่ อันยาย ยายขา สีฟ้ามีบ่จ้ะ สีดำเอาไปนำงาน น่าจะมี เบิ่งกระเป๋ากันเด้อพี่น้อง ฮ้อนพี่น้อง กินน้ำ กินน้ำ เป็นตาฝนตกบ่ ตก ตกบ่นาน ตกบ่แฮง ตกแป๊บๆ ตกบ่ขี้คร้าน หวานแซ่บพี่น้อง ไป ย่างต่อ กินน้ำแล้วย่าง ย่างปาหมู่มาพู้น หมู่อยู่ไกลพู้นพี่น้อง เพราะว่าหิวน้ำ กับอันนี้โอเลี้ยง โอเลี้ยงหวานๆ พี่น้อง ไป เดินตลาดต่อพี่น้อง